సంబంధం ఉండే ఈ యొక్క అండర్ పాస్ వే సుమారు హాఫ్ కిలోమీటర్ 500 మీటర్ల పైన ఉంటుంది. 10 మీటర్స్ విడ్త్ ఉంటుంది. వై జంక్షన్ దగ్గర 18 మీటర్స్ విడ్త్ ఉంటుంది. విశాఖపట్నం ఒక ఫోర్టిఫైడ్ సిటీ. వైఎస్ జగన్మోహన్ రెడ్డి గారు ఒక ఎగ్జిక్యూటివ్ క్యాపిటల్ సిటీ డిసైడ్ చేసిన తర్వాత సిటీ డెవలప్మెంట్ విషయంలో కానీ, సిటీ ఒక ఫోర్టిఫైడ్ సిటీగా తయారు చేయడంలో కానీ అనేక రకాలుగా పనులు చేస్తున్నాం. ఫోర్టిఫైడ్ బ్రిడ్జెస్, ఫోర్టిఫైడ్ బిల్డింగ్స్. దాంట్లో భాగంగా ఏదైతే అండర్వే బ్రిడ్జ్ ఉందో, అండర్వే పాస్వే ఉందో, యాక్సిడెంట్ ప్రూఫ్ ఉండాలి. విత్ లైటింగు, విత్ గుడ్ రోడ్ పాత్వే, కలరింగ్స్, ఇవన్నీ కూడా ఇంటర్నేషనల్ స్టాండర్డ్స్లో ఇండియన్ రోడ్స్ ఆఫ్ కాంగ్రెస్ పద్ధతిలో ఆ రోడ్ ఉండాలని చెప్పేసి. ఎందుకంటే గతంలో ఒక 3 యాక్సిడెంట్స్ జరిగాయి. జరిగిన వెంటనే దానికి యాక్షన్ తీసుకోవాలి. అందుకే అంటారు, ఎక్స్పీరియన్స్ ఇస్ నాట్ వాట్ హ్యాపెన్స్ టు మ్యాన్, ఇట్స్ వాట్ మ్యాన్ డస్ ఇట్ వాట్ హ్యాపెన్స్ టు హిమ్. రెండోసారి రిపీట్ జరగకూడదు. ఏ మిస్టేక్ అయినా సరే జరిగిందంటే అది మన మిస్టేక్. మనం బాధ్యత వహించాలి. అధికారంలో ఉండేవాళ్ళు మేము బాధ్యత వహించాలి. ఆ యాక్సిడెంట్ జరిగడం అది మా యొక్క వైఫల్యం కింద భావిస్తాం. అలాంటిగా భావించి మరి ఇంకొకసారి అది జరగకుండా ఉండేందుకు 1,47 లక్షల చిల్లరి. సో అడగచ్చు, చాలా బాగుంది రోడ్డు, ఎందుకు ఇంత డబ్బులు ఖర్చు చేస్తాం అన్నారు. ప్రతి ప్రాణం కూడా వాల్యూ చేస్తుంది. ఆ కుటుంబానికి తెలిసింది ఆ వాల్యూ. ఒకేసారి లైటింగ్లోంచి వచ్చిన తర్వాత లైటింగ్ ఉన్నది చీకటిగా కనిపిస్తూ ఉంది. దానికి తగ్గ లైటింగ్ సిస్టమ్ ఉండాలి. ఇవన్నీ కూడా మరి కమిషనర్ గారు, మేయర్ గారు ఆలోచించి ఈ రకంగా ఏర్పాటు చేయడము మాకు చాలా ఆనందంగా ఉంది. ఇంజనీరింగ్ డిపార్ట్మెంట్కి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తా ఉన్నాము. 28, 31 వార్డ్స్ని కలుపుకుంటూ ఇక్కడ అండర్ పాత్వే రోడ్స్ని డెవలప్మెంట్ చేయడానికి ఈరోజు సుమారు 1,47 లక్షల వ్యయంతో ఆర్కిటెక్ట్ అధ్యక్షుల నుంచి ఇక్కడ వైట్ ఈ రోడ్డుని డెవలప్మెంట్ చేస్తూ ప్రజలందరికీ కూడా సౌకర్యాలు ఈ రోడ్డుని డెవలప్మెంట్ చేస్తూ ఫుట్పాత్లు, అలాగే పెయింటింగ్స్, షెడ్స్ ఇవన్నీ ఏర్పాటు చేసి ఇక్కడ ఇవాళ నుంచి మరింత అభివృద్ధి స్టార్ట్ అవుతుంది. అలాగే సౌత్ నియోజకవర్గానికి వచ్చినట్లయితే అన్ని కార్యక్రమాలు కూడా మనం డెవలప్మెంట్ చేసాము.